ដើម្បីឲ្យវាមាន security បានជាខ្ញុំបង្ហាញតកតនឹងអូសរ៉ៃហ្នឹងគឺសម្រាប់អ្នក back end គឺចាំបាច់ណាគឺដើម្បីការពារ data របស់ខ្លួនឯងហើយមួយវិញទៀតអ្នកដងគ្នានឹងជួបបញ្ហាធំធំគឺនៅពេលអ្នកគ្នាទៅ read API របស់គេអញ្ចឹងដើម្បីទទួល API គេបានតើយើងត្រៀមខ្លួនអីខ្លះដើម្បីទទួល API របស់គេយើងត្រូវដឹងថាគេប្រកបជាមាន authorized session ហើយអញ្ចឹងតើយើងត្រូវមាន framework មួយណាមាន template មួយណាដើម្បី read data គេបានហើយយើងត្រូវ search យ៉ាងម៉េចដើម្បី read data គេបាននេះវាជាបញ្ហាទូទៅហ្មងជារឿងទូទៅដែលជា programmer ដែលត្រូវទៅជួបហើយអូខេតកតងនឹង authorization យើងក៏បានបញ្ចប់វាដែរហើយខ្ញុំលើកយកតែ basic authorize ទេវាងាយស្រួលក្នុងការបញ្យលជាងសម្រាប់ authorize ផ្សេងៗខ្ញុំឃើញថាវាប្រើប្រាស់របស់គេច្រើនអញ្ចឹងការ configuration វារត់ទៅតាម version នីមួយៗទៀតដោយថាខ្ញុំបង្កើតបច្ចេកនៅលើ2010ណាន15បច្ចេកជា version framework អញ្ចឹងនៅពេលដែលយើងធ្វើការ authorization របស់វាយើងប្រើប្រាស់របស់វាគឺយើងមានជាកញ្ចប់មកហ្មងអញ្ចឹងយើងធ្វើ step by step តាមវាទៅគឺវាដែរតែចំពោះបើយើងយកវា apply ជាមួយនឹង version ថ្មី2017 2019វាស្រាប់តែរົບលុបអា option ហ្នឹងចោលទាំងអស់បន្ទាប់មកទៀតវាឲ្យយើង install ម្ដងមួយដោយខ្លួនឯងខាត់ step by step ហ៎ពេលយើង install មកគឺយើងត្រូវ configuration ទៅខ្លួនឯងដើម្បីវាស្គាល់គ្នាអញ្ចឹងការធ្វើហ្នឹងខ្ញុំជួបច្រើនសម្រាប់ក្នុងផ្ទាល់ខ្លួនហ្មងណាជួបច្រើនគឺការផ្លាស់ប្ដូរវាគឺ update រហូតប៉ុន្តែវាល្អបើសិនយើងសិក្សាតាមវាវាល្អវាមាន security ច្រើនជាង basic authorize ប៉ុន្តែត្រឹមតែមកយើងដាក់ local មកយើងដាក់ hosting API ឲ្យគេ static token ហ្នឹងក៏កម្រិតអាចប្រើប្រាស់បានដែរហើយក៏មាន company ជាច្រើនដែលគេប្រើប្រាស់ static token ហ្នឹងដែរហើយខ្ញុំរហូតដល់តែឃើញមាន developer ខ្លះគាត់ក៏មិនបានទៅបន្ថែមអាចជាមួយនឹងដែរណាគាត់បានបន្ថែមទៀតអីបាយគាត់មានបន្ថែមទៀតតោះថ្ងៃហ្នឹងយើងអាចត្រឡប់ក្រោយបន្តិចជាមួយនឹង static token ហ្នឹងណា basic authorize ឬក៏គេហៅ static token ចុះអូខេអញ្ចឹងខ្ញុំអាចសួរម្នាក់បានអត់ក្នុងចំណោមនេះយើងណាអូខេយើងមានតែម្នាក់ទេស្រីឥឡូវយើងសួរសុភ័ក្រហ្មងទៅអូខេអឺសុភ័ក្រចាំបងអូខេដើម្បីយើងធ្វើការប្រើប្រាស់class basic authorize យើងបានបង្កើតហ្នឹងតើយើងប្រើនៅកន្លែងណាអូខេឥឡូវយើងបានបង្កើត class មួយគឺ basic authorize ដែលយើង inheritance ទៅរក attribute របស់គេដែលមានស្រាប់ណាយើង override លើរបស់គេណា on authorization ណាអញ្ចឹងនៅពេលណាដែលយើងយក class basic authorize ទៅប្រើឥឡូវសួរអញ្ចេះក៏បានដែរតើ class basic authorize ហ្នឹងដំណើរការនៅពេលណាអូខេអត់ដឹងផងណាអានឹងជារឿងមួយដែលគ្នាយើងត្រូវដឹងដែរអូខេមេលីតើនៅពេលណាដែល basic authorize យើងដំណើរការទៅពេលដែលយើងយកវាដាក់កន្លែង controller ផ្នែកទី2តាមរបាយការណាទៅដាក់កន្លែង controller ពេលដាក់ហើយវាដំណើរការយ៉ាងម៉េចបានវាមកដល់កន្លែងហ្នឹងតែយើងដាក់អូសរ៉ាយរបស់វា
ตัวโบงแล้วยืนตัวเอ่อคิดมือตามที่ทุกคนมาเซิร์ชที่ยืนเอ่อคิดพูดยูสแดงให้นักพักสมาร์ทต้องเอ่อคือเรียนนั้นคอนเฟิร์ตอันนั้นเอ่อที่ทุกคนมุ้ยสำหรับยืนตัวแต่ในโรลเอ่อได้ยืนตัดโอเคโอเคตรมตรัสคือยืนด่านั้นคือขนมโกมหนองกาปีกาปลาปลาลิงก์เดอะไรแบนนะ dương mặt ai à say link the right band tế đầu comment thuộc hình xôm bay tay telegram bot đây đang thấy đây thu telegram bot đó đây miền này thuộc implement cho mỗi telegram bot đó ok nhóm tâm tài phải chọn phải chạy nâng hai tế tệ tôn nâng แต่ตรงนั้นsystem มาเยอะนะวิโอโตมันติดเซนมิเซตกันกลุ่มเทเลกราฟจังนะปัจจัยกลุ่มเทเลกราฟ we are provide API เอาเยอะตีจังยังเติร์ดแต่จดชั่วโมงตกันบอทเขาตัดบอทเทเลกราฟได้เลือดบอทเทเลกราฟTelegram bot bây giờ nữa, tập bây giờ bật các bạn Telegram bot vì à sẽ ở token mùi token nó cứ chỉ khi cho tất cả là account Telegram bây giờ và tôi mà tiết vì mình channel ID chẳng hạn là mình là channel ID channel group chứng tớ dương vô channel ID channel group nó vô mà đã không cột bây giờ như token đang cột dưỡng nó bây giờ trong send message tớ vì đừng send tao bán ở chỗ group nó bán này sao dương mình token à sẽ authorize tokenแต่ขนมทุกคนต้องมีนเล็กมีนไอจังก็โดยขณีจังโอเคแต่วิมินจัดปีดขณีจังเวียปลาปลาสตาร์ติดทุกคนโดยยังจังโอเคตาเราเยอะตัวมุกติดจังเนี่ยขณีกลมตอนอาซูไลเนอริดไรเดต้าโจเอ็กโจอะแล้วนะจังบอเนี่ยขณีมาดอจุดน้อยนั่งให้ก่อนริดไรเดต้าโจเอ็กโจอะแล้วนึงก็ทานเนี่ยขณีไอตัวตัวยกบ้านไหนจมพัววิดโอยมเนี่ยมีนสับมาเลยยูทูบก็ไอพีเมอร์เต๋อnhóm mặt trăng bồi điện từ đa đại tràn thế nhé chẳng ngày nắng cứ dương vô viết tàu public nó lớn is nó lớn is bao dương vấn đề is bao nhóm nắng cứ nhóm đang thật lãng rồi đó lại hơi nẹo nẹo kia còn mình bị đầu nhóm mơ tràn sản phẩm public lớn is chẳng ngày nắng nhóm battle domain mộtนะแต่ตอนหนึ่งยังติดฮอสติ้งมันตอนติดดมแมนเนี่ยดมแมนจำเป็นขอผู้ยมเรียบจำมาวีซ่าการ์ดตอนแบนผู้ยังเตาดิมโมยังมีวีซ่าการ์ดอยู่อ่ะเทสติ้งอยู่มาด่าเตยอยู่ด่าเรียลเลยด่าเรียลปัดเลยติดโอเคตาเรายังดมไปเตาติดฮอสติ้งดมไปเตยจังยมมีฮอสติ้งสำหรับ ASP มองคือวีมีสมาร์ท ASP โอเคส้มตูok chọn website viết cứ smart asp oh manเนี่ยเว็บไซต์เว็บคือ www.smartasp.net จังยังอาจจะโจตัดเต็งดอมเมนเว็บฟรีอย่าไปฮะเว็บเบสเลอร์ asp.net มองนะจังยังอาจจะโฮสติ้งมีน actual มีอะไรต้องใช้การเตี้ยนะยังอาจเต็งที่จะจอบเว็บปีเดล่าทั้งหมดแค่ฮะ one เว็บไซต์นะมี actual server ปีบอลดอมบุน asp callปรามจอดอะไรนะยังอาจดับปรามจอดเนี่ย ASP บุญจอดยังปราบุญจอดเต่าผัวยังเวอร์สันเตียบจังยังปราอีได้ปราปรามจอดใช่บ่ยังดับปรามจอดเต่ายังอาจคอสจมูกนึงASP .net call ยังบานเตียบจังเราไปยังติ้งคือยังเต่าเมื่อเวอร์สันไหนบ่ยังยกASP ยังประกาศพูดสำหรับแต่ call ปรามจอดไอ้ป้าไอ้ยังนั่งก็วิ่งดาวน์นั่งเลือก callติดคอประจำจุดได้
เอไว้ดาวเลือกคอปรำจอยได้แต่บางยังเต็งแต่บุญจอยเต้ยังพอเลยอยากปรำจอยพ้องปรำจอยแบบดาวเตะแบบดาวแต่บุญจอยเจงจังเนี่ยคนนี้เต็งเต็งอยู่แบบเอสพีคอปรำนี่หายเหมือนตึ๊บโอเคยังไอ้ get start มันน่าวิฟรีเยอะโอ้หกสิบไงจังปีค่ายวิฟรียังรอแต่ปีค่ายโอเคจังยังวิฟรีหายวิมีน่ะโซเซตนี่ตีนะแม่น่ะนี่ไงโอเคนี่วิอาจเตะโตหนึ่งนายนอมันเพื่อไอ้ติงนี่นะไอ้ติงเต้ายังบ้านน่ะกระชับลอยดำใบโยมเอาติงอย่างนั้นเตี้ยแต่ไอ้เอาแล้วนี่ยังก็คอนเฟิร์มเมลเลยมั้งให้ยังสนับฟรีนึกอันนี้มีนถึงอ๋อให้ยังมีกระป๋องไอ้ที่โอเคอันนี้ยังมีนประเภทพรีเมียมมีนไอ้นะยังไงมือตามหนังบ้านมาส่วนยังจับอารมณ์เลือกการโฮสติ้งเว็บไซต์โฮสติ้งเว็บไซต์ดาวประประเอสพียังไงโฮสติ้งในหนังบ้านให้ยังทัวร์ติงเลอร์โกลเดดี้โกลเดดี้ปัจจัยยังชาร์จซูวีลังมาจำปีใบทั้งไงจบขึ้นเนี่ยคือโกลเดดี้ฮอตจริงกับเปิดวิมินสวีนังได้แต่สปอร์เตอร์วิ่งยับเหม็นเต้นไหมท่าวิทลบแต่เขาประเภทลาหรือแวร์เพื่อไอเดอร์เพย์วิ่งมาฮอตจมูกเอสพีไปเยอะเวียอัดดาวอัดดาววิ่งซองเลยยังวิ่งมองติงอัลลังประมาณจัดสับเรียเชียร์อัดดาวซองเลยยังวิ่งโกลเดดี้มาสัญญาญมรีกับมันมาติงดูแมนdomain á, hay bật tên ho, bật page server, Windows server nó có ok đây, chắc là nhưng mà à không nên việc mà free ở dân testing ấy na, không nên mình free testing này, chắc ta tầm khăn smart ASP.NET nó cứ free ở dân testing giờ pe bằng mũ ốp học tập ngày, chắc pick hai đây dân ai test dân ai học website dân testing mà và các email mà dân ai testing mà, ok rồi nhưng xong đặtủa miền email thế đó anh ấy ở miền email đó email em sẽ tập chuột từng o ok create email mới màานักนี้อาจประกาศมุ่งมกับบ้านไหโอเคสายใบจัดเปิดจัดบุญสายใบจัดเปิดจัดบุญ verify โอเคเรายังบ้านแมลมวยกรมทางออฟมินแมลเรายังประกาศเพลียมเพลียมมอง
บ่แมวโยตบกาเต้บกาเต้อ๋อหายมีแมวน่ะติดโอเคแล้วខ្ញុំសាញ់អាប់ mail ចូលសាញ់អាប់ចូលណាខ្ញុំដាក់ user API web email គឺ apis.web.dev@gmail.com sign up ok แล้วเวมาดอ account email ไปเยอะไงโจมกัน email มาให้บ่ซั่นยัง sign up ให้ยังโจมกัน email ไปเยอะ verify ตัว verify ให้ยังตัวบ้าน hosting ไงโอเคอัตเวทอะคาวนั่นนะจังยังตัวบ้านมีเซ็งมือคืออะคาวอัตเวทเนี่ยจังคลิกเลเวลมาเนี่ยเวเอาอีเวอร์ดิฟายพอวีหายจังคลิกเนี่ยคลิกลิงก์เนี่ยคลิกมาเวนั่นตัวดาวฮอสติ้งของเวโอเคไปคลิกมาดาวคือวีทีมเตียยังไปเนี่ยพาสเวิร์ดเหมือนนั้นคือได้ยังบ้านđã mình nhấn hai password đi đã dừng chạm tốt á chẳng nhầm đã mình nhấn nè vì ô tô một cách mình nhấn nhầm đã hai tôi máu dương phải chạy lại nè sam bảy học bảy sai nhạc mà ok lâu dương mà đo dashboard bây dương á nè dashboard tệ tôn nâng public web bây dương nè hosting nè domainអញ្ចឹងពេលដែលយើងដំបូងគឺយើងនឹងទទួលបាន domain មួយ hosting មួយអញ្ចឹង hosting យើងអាចចូលមក hosting មកអ្នកនេះស្គាល់ hosting នៅអូខេឥឡូវស្គាល់ hosting នៅតាដានេតស្គាល់ hosting នៅนี่บอกเว็บไซต์ตอนนั้นได้เกิดสกอร์ชบ้าจมูกฮอสติ้งดังนั้นการฮอสติ้งการใช้อยู่ฮอสติ้งเป็นที่ไหนฮอสติ้งต้องลงคอร์สไปลงฮอสติ้งที่พับลิกโอเคลงคอร์สพับลิกยังอัดควอเตสำคัญเปลี่ยนแต่ hosting อัตโนย hosting คือวิ่งแจกนะคือยังสมาร์ตตัวติ้งมาซึ่งเซิร์ฟเวอร์เกย์ตัวติ้งมาซึ่งเซิร์ฟเวอร์เกย์จังตัวติ้งทรายมือสำหรับตุ๊กไอกระซ่าไปยืนดับใบเอาเนี่ยกราวเกียร์ใส่โจบานโดย GoogleGoogle Drive จัง Google Drive จับตัวกับที่ hosting มวยใหญ่รวย VI Store Data บนยังบ้าน GitHub สัตว์ที่ hosting ไง VI Store Data Data ยังบ้านให้เอาไอ้เกียร์ใส่โจบ้านนะที่ public public หรือ private อันนั้นอาศัยเลือก domain อาศัยเลือก domain จัง domainกรอนแต่ GIP หรือก็ DNS server มุ้ยเปยังติ้งชมูนั้นหายยังจับดามตัวคอนฟิก server hosting มายังเอาโจคนี้ประตูมักวินังราวด์มาการ server มายังมาไหนจัง hosting บนใหญ่มาวิ่งแหลกนะจีแล็ปท็อปมายังมุ้ยจังนะที่จะ try จะ spec มุ้ย spec มุ้ยสมัยดัดดัตตามายังอันนั้นก็ hosting ไง domainกรอนแต่เกยังเต็งชมูวิ้งหายวีราด
มากันเซอร์พอยต์มากันเซอร์เวอร์บางอย่างจังเซอร์เวอร์บางอย่างนั้นบางอย่างพอเปลี่ยนชื่อล็อกคอลแต่ยังมีIP มวยแต่ไม่เราจะพอเปลี่ยนสกอร์จังยังอยู่ IP นั้นตัดเลยดูเมนนั้นเต้าวิสกอร์ในบ้านที่ไรไปได้แค่ไว้ดูเมนบางอย่างปุ๊บวิ่งนั่งเรามากัน IP เซอร์เวอร์บางอย่างเพราะ IP เซอร์เวอร์บางอย่างวิ่งก็บ้านเราจริงตัวกราวได้เอาอินเทอร์เน็ตกราวสกอร์ได้จัง IP บางอย่างล็อกไปกราวโจบ้านอันนั้นวิรุตโจตัวการฮอสติ้งขนมเยอะไงมันซึ่งล็อกคอไปเยอะไงแต่ไปยังติ้งฮอสติ้งเก๋ไม่ท่าเก๋จะคลาวด์มุ้ยเอาเยอะพับลิกประเจ็ดไปเยอะตัวการคลาวด์แบบเก๋หายยังติ้งดูแมนเต้าดมไปเราตัวกันเซิร์ฟเวอร์คลาวด์แบบเก๋นั่นใจหน่อยใช่ไหมฮอสติ้งหายนั่งดูแมนในเรียนเว็บไซต์ประกอบจีตัวกดตัวสกอร์อะไรยังไงกดเราแต่ใบใจปีนอะไรขนาดมันแมนกรอนแต่ติ้ง www.com.ka จังไงนะเฮยยังแอดฮอสเว็บไซต์บานติคือยังเต้าติ้งปีติ้งฮอสติ้งหนึ่งติ้งดูแมนเฮยยังเต้าก็ติดบ่ยังจีเนี่ยกรองเว็บไซต์ยังเต้าก็ติดท่ายังกูติ้งฮอสติ้งกับรัตนายังเต้าบังเลยกับรัตนาชายเลยกับรัตนายังเมื่อตุ่มหุ่มกลางยังบอกการงี้ยืงกรอนแต่โซเว็บไซต์กรอนแต่โซโซเกโซอินโฟเมชันตัวการคัสเตอร์เต้ยืงจับใบติ้งฮอสติ้งมาซึ่งทมเถอะไอ้ยืงจับใบติ้งอินเตอร์ไพรส์เถอะไอ้ยืงติ้งเบสิกมาหนะยืงชนะเลยมันแมนเอาแต่ทมได้ละอ้อยทมมีละอ้อหายไอ้ปัญไตวิ่งมันละอ้อสำหรับใบจัดสำหรับยืงเนี่ยตัดติ้งให้ hosting อ่ะโอ้ยเฮ็ดไอ้บ้านเว็บไซต์ slow ไหมมาไปกี่ปรา WordPress มาไปปรา ASP มาไปปรา Laravel no มันมาไปหลายนั่งตีมาไปการติ้ง hosting เมื่อกี้นั่งมีนกับรัฐมาไปการติ้ง traffic ในการ access ขนม one time นั่งกี่ติ้งมีนกับรัฐมีนะ hosting เมื่อกี้นั่งติ้ง access ขนมมาเมาเออมาดองยังไงนะมาง่ายก็ทำมาง่ายจังกิจเต็นทราฟไฟต์มาเมินนี่จังวิ่งเลยมาเมินนั่งวิ่งอาจจะมีปัญหาสโลว์ให้ดูมาท่าสักคันเมาไงจังก็ติดทราฟไฟต์จะล็อกเมาจะล็อกสักคันนั่งก็ติดถ้าวิ่งมีนักโจจิงโจนประมาณร้อยเนี่ยติดอันนั้นก็วิ่งก็ได้แต่ตรงนั้นทราฟไฟต์อันนั้นจังการเต็นฮอสติ้งแบบยืงคือยืงเต้าแต่สักษาจมูกถุงห้องกลางยืงเอ๋ยใช่ไหมแต่บ่ API API บ่ยืง work อย่างម៉េច บ่ยืง work ច្រើន អា ហ្នឹង យើង គួរ ទៅ ទិញ មាន រៀង ធំ បន្តិច ដែរ យើង មិន មែន ចេះ ទិញ ថា អត់ មាន show អី សោះ ហេតុ អី បាន ទិញ ធំ ហ្មេះ ព្រោះ វា work នៅ ក្នុង back end ច្រើន Okay ដល់ ពេល យើង ចូល ដល់ នេះ ចូល មក ដល់ step ហ្នឹង ហើយ មាន ណា អត់ ទាន់ កន្លែង ចុះ ឈ្មោះ កន្លែង ហ្នឹង បើ អត់ ទាន់ ខ្ញុំ back ទៅ ក្រោយ សិន ខ្ញុំ យើង មិន ទាន់ ចូល ជម្រៅ ក្នុង តោះ មាន អត់ ទាន់ ហ្នឹង អត់อ่ะตอนสู้คนนี้ยังตอนหมดจ้ะโอเคพอตัวไปยังจะชมูหายยังบริไฟชมูอีเมลมาแล้วยังมาดอฟอร์มล็อกอินมวยฟอร์มล็อกอินนั่นคือยังยกยูสเนมแอนด์พาสเวิร์ดแต่ยังได้มันแมนพาสเวิร์ดอีเมลแล้วนะคือพาสเวิร์ดแต่ยังได้เนลเลอร์การจะชมูเนลเลอร์สมาร์ทเอสพีจังพาสเวิร์ดนั่นได้โดยอีเมลมาก็สู้เลยโอเคปตบตบมาคือยืงเนี่ย try now try now สั้นผู้ยอดตอนบักแฟลนน้ำปลาเลยนะยืงจะเปี่ย try now สั้นจะเปี่ย try now มาวีหนึ่งเวิร์ลมาดอไหนเนี่ยนะมาดอไหนนั้นวีเตรียมเตี้ยยืงบุกเว็บไซต์มวยอันนี้ hosting account ID แบบยืงนะให้ยืงอัดกูประหารวีจะพับไปเลยตัวการเน็ตเซนเต้ยืงกลัวแต่ตกเวียแต่ครูนายแต่นี้ยืงเปลี่ยนซะยืงเตาแต่ประหารนะเว็บไซต์ไปยืงคืออีโฟเว็บไซต์วันนั้นกลมคว้ายืงเตาติงดุมเมนยืงมาเราต์ไอโอเวอร์เลยเว็บไซต์นี้ติดจังคลิกมายืงนิดจังเวียนั่งประกาศบ้านนี่ไฮเนี่ย ASP เนี่ย account hosting ไอนั่งยืงเตาแต่โน้ตเวียตกไฮFTP password นั่งเวียปราบยืงเต้นนะวิจัดแซมย่อคอนโทรลแอคเคาท์ยืงเต้าแก FTP ยืงเต้าแก FTP username
ต่อหาดิเซิร์ฟเวอร์ IP อัตราบอกเกย์โซตยังเตรากาอันนั้นเธอไอเนี่ยนักได้ทดเรียนใน Windows Server FTP File Share ได้เรียนออดโอเคจังยังจะสับมิดมาเนี่ยยังปรับนะจังยังโน้ตตกมวยมาคือหลายนั้นคือยังเตาค่อยมันโน้ตตกกับบ้านเลย FTP site for now dot อันนั้นจะ IP server มั้ง after you click submit button ไปจะมาหนึ่งตีต่อไปหนึ่งตีนะกดบัตร Windows ซะคือไปปรับยังหายไปเลยปรับยังพรูเวนเอาเจเนอเรต hosting อะไรยังยมก็ปลาได้สำหรับhosting อยู่มวย ASP นั่นก็ยมปลาสำหรับhosting ไอ้เลนเลนหรือว่าไซไอ้เลนเลนยังได้สำหรับเมนเตอร์เนี่ยนั่นแต่เราชกเต็งเจออัดไปยาวไปท่าเวียอัดสปอร์ตเพียบเหมือนเยอะถือการแรงการต่อเตียดแต่พิจารณ์เกี่ยว host API กับ host local call server ต้องวิบเบิร์กวิบเบิร์กก็วิบเบิร์กคลังเชียงพวกไอ้เวียปลาเหมือนเซนคลังบางยังเต็งเกี่ยวเวียอัดปัวតើយើងហោះ website លេងយើងត្រឹមមករៀនអី testing test មកសบาย60ថ្ងៃអស់មក account បង្កើត account ថ្មីមួយទៀតកុំថាំង expire បារីបង្កើត account ថ្មី hosting ទៀតគាត់យើង testing តាតោះ waiting សិនណាចាំសិនអូខេឥឡូវយើងមកដល់ទម្រង់មួយទៀតហើយវាបាន generate website យើងមួយយ៉ាងអត់រំភើបពួកមានអីសោះណែវាកំពុងតែ register យើងអត់បានទិញអីផឹកទៀតអូខេណែនៅពេលហ្នឹងវាលោតមកដល់កន្លែងដដែលណាកន្លែងដដែលហ្នឹងគឺយើងលែងមាន dry now ទៀតហើយគឺយើងមាន control panel ណាចូលទៅកាន់ control panel យើងមកយើងមកដល់ dashboard មួយទៀតដែលមានវាប្រាប់ IP របស់យើងណានេះ IP របស់យើងនេះ DNS server មាន3ហ្នឹងក្នុងចំណោមមួយហ្នឹងយកប្រើមួយណាក៏បានដែរមាន3ហ្នឹងពេលដែលយើងទៅទិញ hostingគឺយើងត្រូវ config កន្លែងហ្នឹងនៅលើ hosting របស់យើងអូច្រឡំ domain របស់យើងយើងត្រូវ config កន្លែងហ្នឹងទៅកាន់ domain របស់យើងនៅពេលហ្នឹង domain របស់យើងវានឹងស្គាល់មកកាន់ website របស់យើងដែលបាន hosting ហ្នឹងនេះសាយណាសាយយើងបាន hosting ហើយហើយប៉ុន្តែវាមាន add domain យើងអាច add domain បានចាំទិញហើយឥឡូវចាំស្អែកយើងទិញ domain យើង add ចូលតោះនេះអានេះ so public ណាយើងនឹង public មកកាន់hosting របស់យើងអូខេឥឡូវយើងធ្វើការ public មកកាន់ hosting របស់យើងបើកណាអូខេឥឡូវមុននឹង public មកកាន់ hosting របស់យើងខ្ញុំប្រាប់ពីវិធីសាស្ត្រដើម្បី lock មកកាន់ database យើងសិនតើយើង lock មិនដើម្បីយើង find database យើងឃើញប៉ុន្តែឥឡូវយើងអត់ទាន់មាន database មែនអត់នេះ database របស់យើងយើងយក MySQL របស់យើងមកអូខេឥឡូវយើងអត់ទាន់មាន database ទេអញ្ចឹងយើងត្រូវបង្កើត database មួយសិនអញ្ចឹងចូលទៅកាន់ SQL របស់យើងណាអត់ឃើញចេញមកអា free នឹងបានប្រព័ន្ធនេះមែនបង free នឹងមែនដែលវាហ្នឹងឯង DB quote របស់វាបាន1000 megabyte នេះវាគិតនេះឯលម្អឿនឯតែទំហំដូចជាមានឡែនេះទំហំឡែនេះណាមើលទំហំសិននេះវាឲ្យវាឲ្យ RAM យើងតា120 megabyte ទេហើយចំពោះទំហំនៃ website ទំហំនៃ database ក៏វាមានដែរនេះឯងអានេះអត់មានណាអត់ដាក់ឲ្យណាចាំមើលបង្កើតសិនបកកាសិនមិនឃើញហើយអានេះលម្អឿនជាលម្អឿននៅក្នុង database មួយមួយឯង
โอเคแล้วจูตัวแต่ใบยังสั้นมั้งฉันยมรีกับมันยังประกาศเอาเวียซิมทรีจมวยนั่งแอคชั่นไปยังยังรึแล้วเลิกปีปอนด์ปีได้มั้งยังกับมันบริษัทพวกอยากยังแบกแอปมาดิสโตไปหยัดโจ้ละฉันยังแบกแอปอันเนี้ยแต่ใบนิมวยเต้าฉันจะแบกนอกเนี้ยนู้นแล้วให้จะแบกแอปแต่ใบนู้นโอเคนาตอนจะแบกอะไรแบกนั่งก็วิจิเรื่องสำหรับมวยบอสเซนยืนยืนคลายตัวจีนเนี่ยกันซิสเต็มกันระดับแบกก็เอาแบกอะไรประจำไงก็ยืนเตอร์แต่ฟูวิประจำไงได้เฮ้ยไปคลาสก็ยืนเตอร์มินแหละคันคลาสแต่เซโก้เราแบกอะไรออโต้ตีดยืนเซ็นเอ็กซ์ชั่นมิ้นนะยืนเซ็นแบกอะไรออโต้ดำมองแบกดำมองแบกอะไรเตอร์เฮ้ยยืนเตอร์มาเมนยูแบกอะไรตีดដើម្បីឲ្យប្រកាសក្នុងចិត្តថាយើងបាន backup លតេសមុនតែយើងចេញទៅទៅផ្ទះព្រោះអីអាហ្នឹងវាជារឿងដែរមិនអាចឆ្លាត់បានខ្ញុំគឺមិនអាចឆ្លាត់បានហ្មងមិនអាចនិយាយថាអត់បាន backup មួយថ្ងៃមិនអាចឆ្លាត់បានទេនៅពេលខ្លះស្រាប់តែភ័ញម៉ោង12ប្រហែលនាទី error database យើងតែយើងបាន backup នៅភ័ញម៉ោងព្រឹកពេលព្រឹកចុះអញ្ចឹងតួយើង backupតក្រោយវិញក៏យើងអាចនឹង recovery ជួសជុលតាយើងតិចតួចបំផុតដែលយើងអាចដាក់ឲ្យគេដំណើរការបានទាន់ពេលវេលាវិញគុំប្រហែលកន្លែងហ្នឹងអូខេដើម្បី backup database យើងបានគឺយើងចូលមកកន្លែង Tasman នេះអញ្ចឹងយើងចូលមក backup វាមាន2សម្រាប់ការ backup យើង backup ជា script ជា generate script ក៏បានប៉ុន្តែគេអាចបែបនេះទេណាអានេះសម្រាប់ការបង្កើត database ថ្មីដែលខ្ញុំធ្លាប់រៀនខ្ញុំបង្កើតខ្ញុំចេនរ៉េតអានេះទៅតែដល់ពេលយើងអានេះការខ្ញុំរៀនណាខ្ញុំអត់ចេះ backup អត់ចេះព្រោះអត់ចេះ restore វិញពីមុនអត់ចេះ restore ទេខ្ញុំចេះចេនរ៉េតថ្មីទៅហ្មងអូខេឥឡូវយើងចូលមកកាន់ backup នេះវិញមកអូខេអញ្ចឹងបន្តមកទៀតយើងរើ full ណា backup full time មក remove អានេះចេញ remove ចេញហើយបន្តមកទៀតយើង add យើង browse យើងមករក try យើងគួរដាក់អូខេឥឡូវខ្ញុំសូមដាក់ត្រៃជីខ្ញុំចាស់អូត្រៃជីបាទទេអូខេអូខេឥឡូវសុំដាក់នេះចាស់ដាក់ត្រៃ F ខ្ញុំយើងដាក់ឈ្មោះមកគឺasp.bak ណា file backup របស់ backsql គឺ file.bak ត្រូវដាក់ .bak លើវាណែយើងសេឈ្មោះឲ្យ asp.bak មកចុចពី ok ហើយយកពី ok ទៀតមកនេះតែប៉ុណ្្នឹងទេបន្ទាប់មកចុចពាក្យថា ok អញ្ចឹងវាកំពុង backup ឲ្យយើងហ่ะអញ្ចឹង the backup database successful ណា complete ហើយចុច ok មកយើងចូលទៅកាន់ folder យើងសង្កេតឃើញមើលតន់មកកាន់ try f របស់យើងនេះasp.bak ណាយើងមានណាអូខេឥឡូវខ្ញុំធ្វើការ add database ដោយសារតែខ្ញុំប្រើប្រាស់ version ជាមួយនឹងដូចជា2014ឬ2012โอเค2014
โอเคเรายังมาเป็นวิญหายจังดาซาแต่ยมปราปราณกรันปีปอนดับบุญจังเอาไว้ยมกูแต่ปราณเลนี่ก็ยมปราปีปอนดับบุญได้มูลเฮดบ่อยยังเราปีปอนดับบุญก็ยังริสโตโจได้ปัตตาบ้านแต่บ่ดองไอ้ดับเปยยังตกแบ็กอัพจริงปีแบบไซยังมาดักเลอร์เซิร์ฟเวอร์ยังวิ่งเวียบแบ็กอัพบ้านให้วิริสโตโจได้แต่บ้านยังบ้านโปรยังเวอร์สันเทียบเชียงเอาไว้เดี๋ยวเกมินจังยังอัดrestore บ้านนี่จังมายึดได้ current version เวียดโดยที่นี้จังยึดหนึ่งทุกแอปบ้านนับไปยึด backup ไปเว็บไซต์มาดาวน์โหลดเซิร์ฟเวอร์ยึด backup ไปเซิร์ฟเวอร์ยึดแต่ดาวน์โหลดเว็บไซต์คือวีโอเคจังจุ่มพัว username password นี่คือวีเจนปีนี่ยึดมาแต่ยังโดบ้านนะโดบ้านบ่ยึดพลิกพันแอลยึดพลิกยังไงนั่งโดบ้านจังดะนี่ยึดโดยท่าไหลนี่ดะซาได้ไอ้มาบ้านนั้นนะยังไงไว้เอ็กซ์ชัวร์ยังบานโอเคแล้วยมอัดดูที่ยมตกตุ่มรุ่งได้พะยมจังโอ้ยมดูเจ้าพาสเวิร์ดเอาไปเข้าคนนี้ดะมวยปีใบบุญแพรมผมมวยป้าแล้วจ้าโอเคอะไรได้แต่แบงค์ไทยเนาะเรียออดเบียนน่ะตัวอย่างนั้นเรียออดเจนจังเป็นแบงค์ไทยเลยออดเจนจังไหมยังแชร์ตามเพจนี่ครับโอเคแซนติดมั้ยยังมีเทเลกราฟมุ้ยติดแต่เทเลกราฟนั่นอะไรเทเลกราฟกระดุกจีโอเคแซนมาแซนมาเงินเนื dương vô nè dương vô nè close sắt nè dương vô s âm s s actual dương ngầm vô my actual dương click đầu viên máu ôi vừa nói đi máu nè vì lột âm i s actual này này chơi nè nè chơi p s vì lột trang máu này โอเคแล้วยมดับพาสเวิร์ดมวยปีใบบุญแพรมโอเคปนังได้ตาวัดพาสเวิร์ดโมบิลัสโอเคมวยปีใบบุญแพรมประมวลเปิลใบสวดเอาไอ้เตี้ยเอาไอ้นะเอาดำใบโอเคแล้วยมประกาศบานให้ error password not made required โอเคอัดบานเต้เวียดเตรียมตีนะโนแซงแอดทำไมมาจังยมโย่ default password มองเต้านะsubmit đặng bán này ok nhưng bán là tập bay mùi hái á nà ở lâu bán là tập bay hái chụp chảy chẳng đầm bay ơi ta tập bay bởi dương nâng vì đâu chụp mùi nâng cả bẹt áp bởi dương dương trâu thư cá restore đa tập bay click lưu bị restore đa tập bay bởi dương ok vì mà đo tùm rung đi mùi àจังวิเอายืงอัพโหลดไฟล์อะไรยืง b a k นะวิบจะติดอัพโหลด dot b a k ไฟล์คลิก restore จะคลิกเปล่ามั้งนะมาดอลนี่ยืงยังโจมาถ่ายแอปไว้ยืงเนี่ยยืงมีไฟล์ asp dot b a k จะปิดอัลต์ open พอตัวมาติดสเต็ปไว้ยืงคือจะปิดอัพโหลดจะปิดอัพโหลดสั้นจำ restore นะupload ได้บ้าน 100% จะเปลี่ยน restore database យើងដូចជាមួយនឹង database ដែលយើងបាន backup ហើយហើយយើងអាច restore database overload នឹងបានទៀតណាមិនមែនថាយើង restore ហ្នឹងហើយគឺបានហ្នឹងឯងយើងអាចយក database ថ្មីយកមក restore បន្តទៀតក៏បានដែរវានឹងដូរតាមអ្វីយើង restore ហើយអូខេឥឡូវ 100% នេះវាប្រាប់យើងថា upload complete អញ្ចឹងนอเปโหลดเปียนี้มาจำยังคลิก restore โอเคเรายังบานจบใจนะจังชุมทึกแก restore บานจบใจหายโอเคโอเคตาโยมไอกรุบกรองนะแต่แบบโยมตามอย่างเงี้ย actual นี่บานออด
พวกนี้เวียดมีนสลักกายฟรอมมีนอินเสิร์ตต้องมีไอเต๋อเวียดมีนอัดอาร์ตีอัดอาร์จะยังเทอร์ลุนนังแบนนี่ปัจจัยประเภทไมเอ็กชูเอลประกอบจะมีนหลายอย่างอินเสิร์ตแม่นอตเนี่ยเราปลายืงอ่ะปลาลาหรือเว็บไรมีนไหนหลายอินเสิร์ตหลายอัปเดตได้มีนบอกไมเอ็กชูเอลตามนี้วีอัดมีนนี่จังวีเตรียมเตี๋ยยืงเทือกแก่คอนโทรลรีโมทตามอะไรเงี้ย XQL server บะยืงจังยืงอ่ะเทือกแก่ลิงก์มา server บะวีจูมาด้วยมาย้อน server บะวีมานะ server โอเค connection นี่ server ไปจนเลือก connection มันเป็นบัก server ยังไงนี่ก็เลยเนี่ย data source นั่นคือ server name ไง copy อ่ะ server name นั่นมาเนี่ย copy มา path ไอ้ยอปี actual os right นี่ database อันนี้ user นะ username นะusernameได้ยังด่าอะไร actual เนี่ยจังพาเมา username มายืง password คือจี password ได้ยังบ้านด่าปียังประกาศแทบบอละจังบ่ยังด่าเต้วีนังโอโตมาเต้ยก password ได้ยัง login จังจะเปลี่ยนตะกันเล็กมาโอเคแล้วล็อกโจ้นะจำติดเตี้ยเวียงโหลดอันนี้มาเอามือเตี้ยอ่ะโอเคเราบัดอันนี้ตุ้ยสันมาเนี่ยจังยังบ้านนี้มามือเตี้ยนะปงเวิร์ลเนี่ยเรามามือเตี้ยนะมาเซิร์ฟเวอร์มือเตี้ยคือดาต้าเบสมือเตี้ยเดี๋ยวมันล็อกอินตามอย่างเซิร์ฟเวอร์เหมือนนั้นยมโจ้ใช้เมื่อตามมีดาต้าเบสยังมาเนี่ยมีนัดเนี่ย DB A เนี่ยให้มีแท็บบอลนั่งอัดนะแท็บบอลไปเยอะเนี่ยเนี่ยแท็บบอลสตูดานเนี่ยนะมีนโดยขณีย์ในนี้ตัวอะไรนั่งอัดยืมปลารีโมทตัวการคลาวด์บักเก้บ่งไลท์พาสเวิร์ดยังไงยังพาสเวิร์ดพาสเวิร์ดเก๋บ่งพาสเวิร์ดมันนั่งอ่ะบ่ยังกายพาสเวิร์ดคือวีรถตามพาสเวิร์ดได้จะไปบ่ยังอัดกายแต่ดีโฟลต์คือพาสเวิร์ดยังล็อกอินนี่ copy อันนี้ server อันนี้คือ user ให้ password password นี่คือ password ยังประกาศ account บางส่วนจะยังเหมือนไก่แต่แบบยังไก่คือวีโอโต้รถตามแบบยังไก่บอกเจนเต้ remove แต่แบบเจ้าประกาศทำไมอ่ะนี่ปรับกันในสันเตียนเนี่ยasp.net class asp ហើយនឹង php ឡៅចេញទៅប្រហែលជា password ខ្ញុំដាក់ password អានដែរតែវានៅតែអូខេតោះឥឡូវយើងអាច select ផ្កាយ from អីដូចគ្នាបែរដាក់ new ណា new query មកក៏វាបើ internet យើង slow វាអាចដូចអានៅ local យើងហ្នឹងណា select ផ្កាយ from tb student okay tb studentអត់ចេញមកឲ្យទេដល់សារតែប្រហែលជាអូខេចេញមកណាវា slow ណាឲ្យដូច local យើងទាំងស្រុងឯងយើង select មកនេះពី data នេះអូខេឥឡូវយើងទទួលបានជាមួយនឹងការ upload actual សិនតោះឥឡូវយើងមកដល់ជាមួយនឹងការ upload website យើងម្ដងអញ្ចឹងយើង upload website យើងចូលមកកាន់ website របស់យើងណាហើយ website វាត្រូវតែបង្កើតយើងអូតូបន្តិចហើយហើយអញ្ចឹងការ upload website របស់យើងគឺ upload តាមរយៈ FTP upload តាមរយៈ FTP អូខេឥឡូវខ្ញុំចូលទៅកាន់ API ចូលមកកាន់debug របស់យើងអត់មានទេអូខេចូលមកកាន់ build
ยูมากันประเภท public web API เนี่ยหลายนึงได้ตะบงเตรียมเตรียมประกาศ account นะจังยังเตรียมประกาศ account มวยสั้นยังยก customizeโอเคจุดต่อเนี่ยจังไปยังยก customize ให้ยังใบชิ้นมือ API มาวิ่งมาดอจุดน้อยนี้มุ้ยคือชี้จุดน้อยได้ยังเตรียมยก web deploy นะรู้กับ FTP นะโอเคแล้วยังยก FTP กับบ้านไหนโอเคยังยก FTP มั้งพูดยัง public ตาม FTP web deploy ก็โอเค web deployโอ้ domain อันนี้โอ้โอ้กลมกลมมาอยู่ดับเบิลดิพลอยอย่างเบิลดิพลอยอากาศเลยอยู่ FTP สำหรับ FTP คือยื่น public ตัวการ domain บ่อยยื่นสำหรับ file system คือยื่น public มือ AS บ่อยยื่นจะ local จึง public จะ file system มาแต่เป็นนี่คือยื่นมาดอจุดน้อยมุ้ยคือยื่น public by FTP ต่อตัว public เธอไหมเรายังบางเว็บไซต์ยังสั้นเนี่ย open เว็บไซต์ยังสั้นเนี่ยนี่เว็บไซต์ยังมีปัญหาไง dear customer มีปัญหาไงนะเว็บไซต์ไปยังให้เนี่ย domain เนี่ยโอเคอ่อนตาเรายังมาโจมมาไลน์โซ web deploy info มาจะเลวีมาเนี่ยไปปรับยังอ่ะsign name server url sign application name user password password จะ modify ก็บ้านโดยมันนั่งจังบ่ยังอัด modify เด้ password เวียดโดยนั่งก็รันได้ยัง login แต่บ่ยัง modify เวีย auto ตามยังវិញจัง server url copy ทั้งอันนั้นมามาได้กลายเซิร์ฟเวอร์ไปเยอะเนี่ย pass ไซพาสโอเคไซพาสเนี่ยยังได้เนี่ยได้ในมั้งเนี่ยไซหรือก็แอปพลิเคชันไซเนมเนี่ยได้นั่งมาได้ในมั้ง user โอเคได้ userนี่user ได้ user password ไว้ password intro โอเค direct url จังไรนี่คือวีประกอบวีอรันยายังดังเตจังยังเตาแต่นี่ get public setting นี่ public xml นี่ get อันนั้นมาไอโอเพนวิ่งอู้ยมีนฟางที่นั่นเนี่ยจังไปยังโอเพนฟางลงมาเนี่ยวิ่งประกาศจะมีเนี่ยเนี่ยนะนะยังไอคัพปีต่างอันนี้มานั่งคัพปีมากระเป๋านั่งดูแมนจ้ะคัพปีอันเลิกกับบ้านไหนนะอันนี้ดูแมนเนี่ยโอเคมาดักอะไรนี่พามาเนี่ยตัวมันเตี้ยยังจอดมือเนี่ยจอดมือต่างในเส้นนักดาวอ่อนคลิกมาเปิดมา fail อัดดาวดิพลอยไซพับเลยูอัลรู้กับไวพาสเวิร์ดเขาหมายพาสเวิร์ดเขาไงโอเคดังหมายพาสเวิร์ดเขาเราจะมีนักของพลิกพาสเวิร์ดที่นะ
โอเคจะเว็บไซต์วินมาเงิมอัดจำพาสเวิร์ดเตี้ยได้เหมือนนั่งนะโอเค modify โอเค complete ให้IF password manager จูการเว็บไซต์ยังเว้นมาหนอกแฟลserver server url oh sign name sign one okay server url true public url server url nâng ấy size declarant profile default setting หรือก็มาไปพูดเลย pass mode โอเคปราเว็บ deploy ดองมะรอยมจะลามไหมปีนั่งมวยน่าเลยใช่ปะโอเค sign name ตัวนี้เต้าจริงไงนี่เว็บปลานี่เว็บ deploy ได้หนึ่งนี่เว็บ deploy ดูกันย้อมจะล้ำจมูกอย่าง ASP call อ๋อนี่เต้าอ่ะใส่เต้าจะมาก็คลิกโอเคโอเคนะคลิกนะในอันนี้จังเต้าเว็บดิพลอยนะก็ดับปันปันนานในอันมือติดนะเว็บดิพลอยจังเต้าเว็บพลอยเต้ายังถือกับพับลิเต้าอะไรเหรอ extension URL อะไรนะอะไรนะไลนี่แมนโอเคหลายนั่นคือยังเธอการดาวน์โหลดหลายเนี่ย get public setting มาประตูเตี้ยยังโจมกันหลายนี่เคยมีมีนปราบอันเนี่ยบางฟ้านั่นเคยไงแต่ฟ้านั่นด้วยจีดอมเมนนี่นะดอมเมนมาเยอะไงเดี๋ยวจะนั่งดอมเมนมาเยอะโอเคแล้วยังเธอการ public นะเนี่ยเมื่อตอนนะจะไป public มาจังเวียเวิลด์มันตู้น่าเวียเนี่ยเวียโลโลเนี่ยจำมือไหลเอาพดนี่มาเนี่ยเวียเตาไว้จังเงยปงดิพลอยป่วยเวียเลื่อนโดยยื่นพับลิกฟาลเต้เนี่ยเวียแอดเดรียตรีโจลบ่ยื่นมีนรูปเพียบพ้องเวียกันตัดตั้งนะ
เว็บ public จับไปบ้าเว็บไซต์ยังมองเว็บ public library เว็บ public เต้าเว็บ configuration ยังไงจังยัง easy อ่ะ easy จังยังทั่วเลย IIS ติดยังเพลย์เพลย์โดกันได้สันไม่ดาวเทรดโดในสันสตริงอะฮะผู้นั่งเล่นนั่งเวียดเอายังโดแต่เล่นเซิร์ฟเวอร์ยังโดสู้แต่เล่นนั่งบะดังเอาโดอ่อนจะมือสั้นจะโจแต่มือสั้นจำที่ยังได้ยังเล่ายังโอเวอร์ตัวกันดอกเป็ดตีที่จ้องจะซาสมัยยมค้างยมท้าทัวร์ฮะแต่เมื่อร้อมท้าสู้ครุ่นก็สมรักสันเต๋อตัวไปยังเรียนจอบโฮสติ้งหอยหายยังเรียนจมูกนั่งยังมีไปหกสัปดาห์ไงสำหรับยังปราบปราโฮสติ้งมายังจังยังกูแต่ริดไรจมูกนั่งซีซับจมูกนั่งเว็บแอปพลิเคชันเนี่ยหายตัวมันที่จำยังประกาศกู้มีใจตู้มวยสำหรับอันดับวัดโตอะไรเนี่ยคนนี้ก็เท่าประกาศได้ดังใบยมเช็คมือให้ยมเรียนตามข้อนั่งเต้ยมพายจะชุบสำหรับปตอติดจำเออไงนามือยมมีนตันเนจหลอกนามือยมนังบักใครทำไมแต่ดังถาจีแบบเพดายเต้เขาบอกในบุชิตเต้จำได้ต้องสู้มวยได้ยมบานดักสเปกเดอร์บอมเบอร์สันไม่คอนฟิกตามเบียร์หรือตาอ่อนคนท้ายนักเตะได้ตอนจะลงนุ้ยยังเคยยืมเรียนอ่ะโอเค GWP คอนเฟิร์มจำได้ส่วนหา GWP ยังเรียนโอสไลเซนโอสไลเซนอะไรยังมาเรียนคอปปี้อาร์เบสิกโอสไลเซนยังไงจะต้องจมูกหนึ่งจะต้องมัวนั่งคือวิริยทุนแต่จ้ะป่วยวิริยทุนไม่วิจารณ์แรดบ้านจะยึดคอนซูมเมอร์คีย์คอนซูมเมอร์สคริปต์ให้บ้านวิมาเจอแรดทุกคนหน่อยยืนอย่าจ้องวิอินคริปต์อ่านเลยนึกมาตองเตี้ยต่ะแต่ยมบ่บ่าหนังศึกษาได้ปัญญายมพระเอกแบบไอเก้ยมมีออปชันริดแต่แต่ไปเอายมทเวยมบ่บ่าทเววิได้ป่วยวิสมุกสมานวิบัตเตะบัตเติ้ลจมูกเฟรมเวิร์กจะจานติดมินิท่าวิประกาศบ้านจิคีมวยเตี้ยได้เหมือนจะคีย์เฮดเดอร์ไปยืนให้ประตูมอกวีดทีมตีไปยืนได้ออสไลซ์เซนเวอร์สันวอนนั่นนะออสไลซ์เซนมวยนั้นคือยืนได้ยืนทีมตีคอนซูเมอร์คีย์ให้นั่งคอนซูเมอร์สคริปต์ประตูไปยืนพาคอนซูเมอร์คีย์คอนซูเมอร์สคริปต์นั้นได้จิตสตาร์ติกได้ยืนบ้านเจนเนอเรชั่นปีพาร์ทเนอร์ไปยืนนั้นประตูมาที่คอนซูเมอร์คีย์คอนซูเมอร์สคริปต์นั้นวีโอตอมติกเต้าเจนเนอเรชั่นบ้านจีประเภทโทเค็นมาพะนั่นเลยเบสิคออสไรยังวิ่งเรียมใบจังอ่ะตอนตัวไหนนั่งอัดนั่งบอกยมยมเธอยมเธอตามเป๊กคนต่างต่อคนผมยังพิจารณาที่ระดับคะแนนที่แม่พัสดุนั่งไงยังเยอะอ่ะแต่ยังพิจารณาเท่านั้นจะตอนมุ่งที่ต้องการจะได้ที่ทุกคนนั้นยังเยอะทุกคนนั้นตัวบินอะไรก็ไหลคอนโทรลเลอร์ในอาจจะยืมตองดักนั่นตัววิธีคอนโทรลเลอร์นั่นมาแต่ยังประหลาดใจอย่างมากในยืมรีสตาร์ทไปโยนะกลายนั่งยืมเราแต่ทัวร์การไมเกรชันบอกว่าวิ่งยืมไมเกรชันมาหนอไมเกรชันบานบอกยืมไมเกรชันตั้งบานแทบบอลวิ่งอ่ะบานบาน user ไอ้พาวิมาจอบมองมันใบบุญปรับใบบุญแทบบอได้อันน้องเฉินแทบบอนั่งไงเราไปบานอ่ะนั่งเมาส์เติบโดยที่ implement หลายนามวยเตี้ยเต้คือดับใบเอาวิจารณ์ระดับ cancel ยังมีไอ้ option หนึ่งไม่จารณ์ระดับ cancel ให้บานยังอาจ pass ตัดตานั่งบานอัดออโต้บาร์แค่ยังสล็อตเฟอร์วิได้แต่เรื่องแบบบ้านแต่
ปคลาก็ทั่วดาวไปคลาทั่วดาวก็ยอัดบานทั่ววิติเต้ายมก็ชกเต้ายมทั่วละตับเบสนี่ปลาคืออัดคว้าปลาตะปันนั้นโอเคเรายมคลิกนะยมคลิกบ้าแบบสายเยอะนะปู่ยังบานผอบเลยจบใจเลยนี่ฮะเนี่ยจบใจนะจังยมคลิกบ้าแบบสายแบบเยอะรีสโลนเต็จจะเมื่อวีดาวจิมวยเอสพีแบบเยอะอัดหรือก็วีเออร์สังคมแต่เวอร์ยูจังวิมันเวอร์เอเรอร์นะเวอร์จุบเจ๊นะโอเคแล้วยังบานตัวบานเว็บไซต์ API ไปยังมวยอ่ะนี่อ่ะได้ชิมไปยังอ่ะให้ยังนี้สู้ทางให้ได้บานวีออสกิจูอ่ะลูกออสกิจูเตี้ยอ่ะเต็งยูเต็งมาวีเนี่ยยังเต็งไทม์แอดออนไทม์ท่าโอ้ยยังเต็งเนี่ย get free SSL เนี่ยเซลพรามท่าห้าสบายละก่อจะเต็งยังวีปุ๊บเว็บไซต์ไปยังโหลดตัวจี HTTPS วิ่งบัดให้ส่วนนั่งแมนจิ้นดีเปล่าเปล่าเนี่ยดีเปล่าเปล่านะคือยังเติร์ดติ้งไลเซนเกมออกมาทักตามีหน้าส่วนยมชาร์จจุดป่วยยมไปยมร้านอ่ะเลย ASP.NET Core ร้านเต้าวิโลตับปีนัดสิคิวก็ส่วนยมจังถึงไม่ดำไปอัดก็มาวิโลอันจังคือเดี๋ยวไปยังฮอสติ้งเดี๋ยวไปยังฮอสติ้งยังเต็งยังเต้าวิแรงโหลดให้นั่นในตัวไหนนั่นก็น่าจะหอบบ้านให้ให้แล้วนี่คือยังหอบบ้านแต่ยังอัดตอนดูกันไหนสั้นตะกันแต่แบบยังเนี่ยจังยังโจมาฟาซิสต์แบบยังไหมโอเคยังสครอลเมอร์ฟาเซตติ้งมันเนี่ยแอปพลิเคชันแบบยังเนี่ยยังมี permission read write นี่ edit click editนะไอ้ดิทยังไอ้ดิทมาเนี่ยน่านะพายังไม่นั่งเนี่ยเนี่ยไอ้นายได้โอ้เนี่ยเฮ้ยเนี่ยเฮ้ยมันจะงัดถับไปย้อยนู้ก็ไล่นั่งเนี่ยแล้วเคยถับย้อยนั่งเราเคยถับย้อยในการปราวเว็บดอทคอนเฟิร์มเราเจสไนยังพลิกดูกันได้สั้นยังจะพับลิงดองเตี้ยแมนออเต้คือยังมาอีดิทฟ้านั่งแบนนะยังมาดิทเลือกฮอสติ้งแบนเราดิทมาโอเคเรายังไว้ฮอสติ้งมันนั่งชมวยเก้ดูแมนยังนั่งชมวยเก้เนี่ยตาเรายังพายติดดับตีกับดับตั้งนะเรายังล็อกอินไอดีเนี่ยไอดีไปเยอะเนี่ยเซิร์ฟเวอร์เนี่ยคัปเปียเซิร์ฟเวอร์นี่มั้งเซิร์ฟเวอร์ไปเยอะดับพาร์มาเนี่ยแมนดอเตี้ยนะเซิร์ฟเวอร์ตัวมาเตี้ยดับตะไบนี่ดับตะไบฮะuser นี่ user นี่ว่า login id นี่ user เอ้ยโอเค password password อ่ะ password ยังดัดแบบไม่นั้นโอเคจะเปลี่ยน save มาจบนะมากลายบานอ่ะจิรุยกาสราชจังรีเฟรชดูแมนยังเวงมาต่อประตูมาเตี้ยกุปปี้โจมากันพอสแมนสังคมเนี่ยเนี่ยตอนนั้นนะไปคลาสแบ็กแอนด์วีเรียนเต้ายืมเหมือนไอ้เลื่อนจรลให้ก็เหมือนไอ้ยืดไปได้ผู้ไอ้ยืมก็ไอ้ก็สกอร์คลาสคลาสเฉาไหนแมนไทยยืมมาไต้ยี่คือยืมแอดวานได้ไอ้
โอเคแล้วย้ำส้มผ้าลายนี้ผ้ามาเนี่ยไปผ้านางม้าเนี่ยจะอยู่อัลบะเยิงอ่ะโอ้สายสันยังมีนเอาหายยังไม่ควอเต้นะยังจะเปลี่ยนแสนตายังเกิดตาบานอ่อนโอ้สายสันดีนายหรือก็ขนมโกยยังมาดาโอสายมุนพอเปลิกเออแมนอาสจับไปอย่างนี้เอ้ยจับไปแต่ยุบไงจานเนาะยังอ่านดอจริงไปเนาะจังมีในทางลิงมายึงได้นะเนี่ยคนนี้ลิงมายึงได้นี่รถออสไรซ์นั่นน่ะยึงได้ออสไรซ์ปีดองออสไรซ์นู่นจ้ะบ้านแต่ต้องไอ้นึงออสไรซ์นั่นมายึงเป็นหนึ่งอ๋อแมนแต่ต้องออสไรซ์ถ้าออสไรซ์มวยนี้ที่ออสไรซ์ออริจินอลบอกเกย์ได้ยึงกับบ้านอินทิเกรชันเต้แมนนั่นนี่ออสไรซ์มวยนี่คือจะออสไรซ์คลาoriginal របស់គេអញ្ចឹងយើងទៀមទាយើង migration ដូចយើងនិយាយអញ្ចឹងយើងទៀមទា migration migrate អីចុះឈ្មោះតាមបកា table វាទៅយើងអាចប្រើប្រាស់ authorization នេះបានតែដោយសារតែខ្ញុំអត់បានបិទវាទេថ្ងៃមុនហ្នឹងថ្ងៃច័ន្ទខ្ញុំតេសយើងអ្នកនាងមើលអញ្ចឹងខ្ញុំអត់បានបិទវាចេញចេះអញ្ចឹងវាជាប់ authorization លើហ្នឹងមកតាំងទៀតហើយវាអត់អាចទៅរួចទេលុះត្រាយើងប្រើត្រឹមតែ authorization របស់យើងនេះទៅប្រើបានតោះណាអញ្ចឹងមិនមកឲ្យ public ថាអូស្រ័យទីស៊ីបកគេមកហ្នឹងហើយហ្នឹង public ចូល authorize ស៊ីបកគេទៅណាអញ្ចឹងអាវាដើរទេតែយើងមានអា function ណាយើងដើរនេះ value នេះ value ចូល authorize មួយទៀតបែបហ្នឹង home home return value ហ្នឹង home ណាតាមនឹង home នេះដើរតែ home okay នៅមួយអ្នក8អ្នកដើរទៅណាអញ្ចឹងថ្ងៃស្អែកខ្ញុំនឹងធ្វើការដាក់ domain ចូលជាមួយនឹង website របស់យើងណាអ្នកឲ្យតែគ្នាមើលថាតើយើងធ្វើការ route domain មិនដើម្បីឲ្យចូល website របស់យើងនេះដូរអាពីអានេះទៅវិញដូរអាពីអានេះមកជាប្រភេទ www.api.com.kh បាទមកស្គូមួយពេលយើងខំស្ទីងឲ្យពីយើង copy ទៅគេគេអាចបើកបានអត់មានសេញទេបងបានតា copy ទៅ link បើកបានតាអូបងចង់អាច public ទៅក្រៅបានមានតែថាចង់មែនបងហ្នឹងអានេះ public ទេនេះ public ទេពឹង public នេះ copy គេទៅបើកចេញហ្នឹងអូបាទបាទប៉ុន្តែគេអាច access link យើងបានទេលុះត្រាតែយើងឲ្យ username password គេ access link បានគេ access បានគេគ្រាន់បើកអានឹងចេញទេផ្ទាំងបើកចេញទាំងនេះចង់ដាក់អូស្រាយសិនក៏បានដែរដាក់អូស្រាយមកជាប់មកមកទៅក៏បានដែរតែគេមិនដែរដាក់ទេគេដាក់តែលីងឯងបាទបាទបាទអូខេនេះអ្នកគ្នាមកចង់ចូលទៅមើលចូលទៅមើលបានខ្ញុំ copy ដាក់ឲ្យតាមបាយចាំអូខេចាំខ្ញុំដាក់ឲ្យតាមក្រោយទៀតតោះចាំសម្រាប់នឹងសិនណោះយប់ជ្រៅហើយ